คุณเห็นเรานอนแบบนี้ สิ่งแรกที่คุณจะทำคืออะไร ชาวญี่ปุ่น โอ้ย ข่อยมันจะบ่ได้นอน เจ้าเป็นของข่อยสี่เทื่อ ไปที่จะตั้งเขาไปดึงแขนจะขยับ ไปสี่เทื่อเดียว แต่ว่าเจ้าไปดึงข่อยน่ะสี่เทื่อ ข่อยลุกออกลุกเข้าน่ะสี่เทื่อ เจ้าไปดึงข่อยไปเต้น เต้นยังไงผมก็เป็นไปกินเหล้า เจ้ามาดึง ลอยแหละ บ่ได้นอนคืน มาดึงเมื่อคืนน่ะเนาะ เดี๋ยวหน่อยเจ้าก็ไปไขห้องอำมาลาอยู่ไสบ่อน ข่อยลุกแล้ว อำมาลานอนโคโลอยู่ เจ้าน่ะเห็นอยู่ครับ เจ้าบอกเป็นอำมาลา อำมาลานอนโคโลอยู่ แล้วก็ ตอนนั้นเขาเจ้าห้ามขึ้นรถไง ตื่นมามื้อเช้า เจ้าน่ะเมาเบียร์ที่เจ้า ได้เมามีแต่เฮา โอ้ย ยกแทะยกว่า เฮ้ย เขาพระเพิ่นยก เห็นว่าสิเก่ง เอื้อยอันน่ะ เอื้อยอิหยังวะ คำน้อย เอื้อยคำบ่ เอื้อยคำ คำหรือ เอื้อยคำ เอื้อยคำ ยกเอา ยกเอา เฮ้ย จักละเมื่อตอนไหนยังบ่ฮู้ สวัสดีค่ะ สวัสดีพี่น้องจ๋า ทั้งใกล้และไกล บ่ว่าจุดใดๆ ในโลกนี้ ขอกล่าวคำว่าสบายดีเด้อจ้า พอสวยมาแล้วก็แดดพี่น้องเอ้ย หลายคนก็ว่าคือบ่เห็นลงคลิปจักเทื่ออยู่ บ่เห็นเมาค้างหยังอันนั้นบ่ นางลุกแต่ 6 โมงเช้าพี่น้อง ลุกมาเฮ็ดกับข้าวกับน้ำแล้วก็สู่หมู่กิน เดี๋ยวข้าวบ่สุกก็จะกลับไป กลับบ้านแหละ ก็สิลงมาบ้าน บ๊ายบาย พี่น้อง นางซื้อน้ำพุมาก็แม่นหยอดๆ ว่าแม่นเยี่ยวหมา เซ็ตแว่นข่อยแพงนะ เอามีร้อยก็เลยเอาไปไว้ ข่อยเอาเบิ่งช่องกู เห็นบ่เลยกระจายรถจักรฮะ มีร้อยเอามาให้ สวัสดีจ้า สบายดี บ่าวสุก เอฟซี เจมาลา สบายดี ขึ้นโดยแนะนำสาวตีบ สาวตีบพี่น้อง จ้า สาวตีบ ทีมงานอินดี้เด้อพี่น้อง หมู่กัน ไม่ใช่แฟนนะ ติดตามทางใด ติดตามฝากช่องไอ้ที่สาวตีบ ช่องสาวตีบทีมงานอินดี้เด้อพี่น้อง โดยเจ้าค่ะ เข้าไปติดตามไกลเนาะ เข้าไปเป็นกำลังใจให้เพิ่นพี่น้อง บ่าวสุกเพิ่นก็ขึ้นมาสี่มื้อนี่เนาะ แม่น ไปเล่นบ้านอันอาริตา มาบุญบั้งไฟบ้านดงเห็นพี่น้อง บ้านหมู่เนาะ แล้วก็ออกมาแวะสวรรค์คืนหนึ่ง แล้วก็มาแวะบ้านเกิดเจอมละ มาถือจังหวะพอดี สมิธบ่ได้คิดแล้วว่าเป็นวันเกิดเรา เอฟซีว่าบ่ได้ไปบ้านเจอมละบ่ เพิ่นว่าวันเกิดเด้อ เอ้ย วันที่ 4 เอ้า เขาว่าพอดี มาหมอเจาะอีหลีเนาะ เห็นเอฟซีว่าอยู่ คือว่าพาอาริตามาเล่นเนาะ ว่าอย่างประมาณนี้ ข่อยคิดว่าบ่าวสุกมาแต่บ้านนะ คิดว่ามาวันเกิดอมละมาแต่บ้าน ข่อยมา แต่มาแต่ดงเห็นเนาะ แม่น แต่ดงเห็น ได้ไปเข้าวัดอันนั้นบ่ วัดดงเห็น วัดดง มหาโศกอะ วัดมหาโศก ไปอยู่ ไปอยู่ วัดป่าหั่นบ่ ต้นนั้นหั่นบ่ได้เข้า เข้าแต่วัด ป่า นั่นน่ะ วัดมหาโศกนะ เดี๋ยวไป ที่มันมีพญานาคกับอิหยังก็ ที่เขานิยมไป ดังๆ ใน ไผก็นิยมไป มันบ่ได้เข้าซ้ำเนาะ ยังบ่ทันได้เข้า สุข่อยไปประจำ ส่วนมากเขาก็ไปเจิมไปหยัง ไผอยากรวยไวก็ไปเจิม ก็เมื่อยไปเจิมนะ คือบ่เจิมให้ได้ผัวเนี่ย โอ้ เฒ่าแล้ว เขาบ่มีแฮงเซิงแล้ว พระสุกเอ้ย เจิมได้เมียดีบ่จ้า โอ้ย เจิมให้ได้เมีย เดาบ่เป็นดอก เดาบ่เป็นเขาสิเอาบ่ เขาก็บ่เอาแล้ว เพิ่นสิออก สิลงก็ประมาณ บอกให้ลงจักบ่าย 3 แดดอ่อน โอ้ย มันฮอดบ้านเนาะ บอกว่าสาวตีบ ไกลเด้อ บ้านข้อยกับเจ้า 150 กิโล โอ้โห บอกว่าสาวตีบคิดฮอดบ้านแล้วว่าซั่น มาสี่มื้อแล้ว บ่ คันสมมุติว่าบ่าวสุกมาคนเดียว บ่าวสุกอยู่ต่ออีกมื้อสองมื้อก็ยังได้นะ เนาะ ก็ยังดี โอกาสหน้า กับหมู่พี่น้อง บ่าวสุกเพิ่นว่า โอ้ย จะแม่นขี้คุยสิแว่ คือบ่แว่ เพิ่นว่า จริงๆ แล้วก็บ่ได้ลงหาเพิ่น พี่น้อง ส่วนมากมีแต่เพิ่นขึ้นมาหา คุยแล้วบ่ลงไปยามเพิ่นจักเทื่อ ว่างก็ลงไปยาม เพิ่นมีแต่ว่าว่างๆ ครับ บ่ว่างจักเทื่อ จักยามใดเพิ่นสิว่าง สิว่างแนวใด เฮ็ดอันนี้แล้ว หาแนวเฮ็ดอีกแล้ว เฮ็ดอันนี้แล้วอีก หาแนวเฮ็ดอีกแล้ว มันเลยบ่ว่างติบัด พักทิศหนึ่งแล้วก็จังมาเฮ็ดต่อ สิเป็นหยัง ไปดินบ้านจังดา บัดขึ้นเฮือน บ้านเขาเจ้า บัดขึ้นเฮือนก็สิเชิญเจ้ามาเด้นี่นะ สิจ้างหมอลำเรื่องมาลง ปาเด้อ ขึ้นเฮือน เออ เดี๋ยวก็จอ เดี๋ยวให้อ้ายมาก่อ เออ จักห้องนอน สองบ่ สองห้องนอน เพื่อห้อง เพื่อเจ้า เพื่อเจ้าห้อง เจ้ามาประจำก็เพื่อเจ้าห้องหนึ่ง เดี๋ยวสิมาอยู่นำเด้อ ถ้าจะเอาเฮ็ดห้องประจำให้ว่าเซอร์ของหนึ่ง คันต่อไปอีก 10 ปี คันซุมเจ้ายังสองคนยังบ่มีแฟน ซุมเจ้าเอาอยู่นำกันซะ เออ ว่าอยู่ อีก 10 ปีข้างหน้า ว่าซุมอยู่ผีซ่า อยู่เป็นเสี่ยวกันซะ แล้วสิบ่เฒ่าโพดบ่บัดนี้ โอ้ย อีก 10 ปี แบ่งชนชั้นอยู่ว่าเฒ่ากับหมู่ก็ได้ เฮ้อ ย่านบ่เฒ่าโพดเนาะ อำมาลา เออ อำมาลาเราบ่เฒ่าง่ายเด้ ยามเมาก็บ่เฒ่าดอก ก็งมหากัน กินกันเอง มันบ่มีเลยเนาะ ไอ้ก็บ่มีแฟนจักเทื่อ ทางนี้ก็บ่มีแฟน ทางนั้นก็บ่มีแฟนจักเทื่อ หาแฟนบ่ทันได้ก็งมหากัน เมื่ออากอยมาก็มานั่งกินกันอยู่นี่แหละพี่น้อง อากอยแล้วก็ กะหลี กะหลีแล้วก็ ป้าน้อย แล้วก็บ่น้อย บ่กับหยังก็มานำบ่น้อย อากอย บ่เสือบ่ เสือบ่ สี่คน มานั่งกินอยู่นี่ โว้ เดิกหน่อยเนาะ ตี 3 ตี 4 เกือบแจ้ง บัดพวกเพิ่นออกตอนจักโมงก็ออกเมือ สวยเนาะ สวยเติบ เกือบเที่ยง เที่ยง ประมาณเที่ยง เอารถใหญ่เนาะ ก็สบายเนาะ บ่น้อยก็ขี่รถจักร ตอนเมือนะก็ เฮ้ย บ้านก็บ่ไกลกันดอกพี่น้อง 150 กิโล บ่ไกล ส่ำขึ้นสวรรค์ ลบขึ้นลบลง แม่น ถ้ามันทางง่ายก็เป็นตามาอยู่ มันทางมันยาก เที่ยวไป บ่าวสุกมาตอนดำนาแถวนี้ยังเป็นป่าอ้อยเลยพี่น้อง เป็นป่าอ้อยอยู่ มาฮอบนี้อันนี้เนาะ มาฮอบหน้าคือสิแล้วเบิด มาฮอบหน้าต้นมะพร้าวก็สิใหญ่แล้วบ่าวสุกเอ้ย มะพร้าวเตี้ยติ ดอกกระเจียวจะเอามาปลูกจังได๋ มันจังเป็น เอาหัวมันบ่ มีหัวบ่ หัวมันเสียบ เสียบ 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 เออ เออเนาะ เฮาบ่ได้ขุดเมือปลูกเนาะติ บ่ บ่ มันบ่เป็นดอก อันนี้มันบ่มีหัวนี่ มันหากะปลูก แม่นบ่ ต้องหลายปีไปมันจะหัวใหญ่ขึ้นเรื่อยๆ คือกันกับหัวคิงหัวข่า แม่น เฮาปลูกหลายปีไปเฮาจะขุดได้ เอาหัวแบ่งหัวมันได้ โอ้ สมมุติว่าเฮาดกออกมาปีหน้าก็เป็นใหม่บ่ แม่น ปีหน้ามันขึ้นมาเองใหม่อีกรอบ เฮาปลูกเลยก็แล้ว เออ มาฮอดยามฝนตกหยัง น้ำเทิงมันหั่นนะ บ่ถูก น้ำซึมฮอดพื้นดินอิหยังมัน น้ำชุ่ม เออ ดินชุ่ม ก็สิขึ้นมา โอ้ มันเป็นแนวนี้เนาะ ปลูกเก็บกินเอง ดอกกระเจียว สบาย แต่ว่าบ้านข้อยคือสิปลูกบ่ได้ มันน้ำท่วมเนาะ หัวมันสิเน่าติ คันน้ำท่วมมันก็เน่าคือว่า เนาะ คันน้ำท่วมตลอดก็เน่า คันบ่ท่วมตลอดก็บ่เน่า อ่ะ ก็พอซื้อมาปลูกอยู่ได้บ่สุก ปลานางเริ่มใหญ่เลยพี่น้อง น้ำท่วมมันสิอยู่บ่ มันสิเป็น ท่วม เพราะว่าข้อยเมาแล้วข้อยบ่มีสติ ข้อยฮู้ตัวเองว่าข้อยบ่มีสติ มันเก่ง มันกินหลายมื้อมันก็ยังอยู่ได้ อย่าเอิ้นว่ากินเท่าแล้วนะ ให้เอิ้นว่าดม แล้วก็อยู่ยิ่มๆ หลับแล้วพี่น้อง หลับ หลับ บ่ต้องมาระแวงทุกคน ห้ามน้องๆ มาเลย ให้เรานอนนะ เรายังแฮงอยู่ แฮง โอ้ย คือลือ ลือ เอ้า กะเจ้าคือเนาะ เฮ็ดจั่งใด๋ซะ กินข้าวเพิ่งแล้วพี่น้อง บอกให้เพิ่นอยู่กินข้าวเที่ยงจั่งเมือ มีกับข้าวเที่ยงนะ เพราะว่า ก็นี่เด้ข้าวเที่ยง นี่แล้วข้าวเที่ยง คันกินอีกรอบนี่ก็เป็นข้าวแลงแล้วนี่ แม่น กินข้าวสบายเนาะพี่น้อง หอบเดียวแล้วเลย มาจับเอาจิ๋ม บ่ต้องเปลือง บ่ค่อย น้าอ้อยเอาติ่มมาให้สั่ง จ้างขาดโตเลย แต่เทื่อก็เฮ็ดกับข้าวให้สู่เขาเจ้ากินซุมื้อซุมื้อ เลี้ยงข้าวเขาเจ้าอีกบ่ บ่ จ้างขาด คือแบบเขาเจ้าหากินเอง โอ้ แต่ แต่ข่อยนี่เฮ็ดให้กินซุมื้อซุมื้อ บางมื้อก็เฮ็ดให้กินเนาะ แม่น บางมื้อ อยู่บ้านเฮาส่วนใหญ่ก็เขาเฮ็ดกินเองเนาะ ตีเนาะ ส่วนใหญ่เนาะ บางทีเขาก็กินของเฮาคือกันเพื่อน แม่นบ่ ข้อยอิ่มแล้วล่ะเจ๊ เอามา แล้วแต่เจ้าของ ก้อนบ้านที่สองเลยพี่น้อง เพิ่นให้ข้อยกิน ก็เราเคยเป็นบัดว่า กินซ้ำๆ ถ่ายคลิปนี่แหม เออ กินนะ ถ่ายคลิป กินโซนนั่นปะ แล้วเฮ็ดกะแลมเนาะ เฮ็ดส่ง ไอติม ไอติม เออ เขาเอิ้นกะแลมบ้านข่อย บ้านข่อยเอิ้นกะแลม บ้านเจ้าเอิ้นกะแลมอยู่ ไอติม ไอศกรีม ก็กะแลมนี่ปะ ตู้แช่ในเฮือนก็มีแต่ไอติมหั่นเขาเฮ็ดส่ง ไอติมว่าสุกว่า แต่ว่าทางบ้านเอิ้น กะแลม บ้านข่อย เอิ้นกะแลม ซื้อกะแลม ข่อยกินแน่เล็กน้อย กินหลายเป็นบัดเด้อกะแลม ตกลงมันกะแลมหรือไอติมหรือไอศกรีม ไอติม คนไทยเขาเอิ้นไอติม มาแวะแล้วก็สิกลับแล้วเด้อพี่น้อง บัดนี้เด้อ บัดดำนาก็มาใหม่ เซา อยู่ หมวกดำนาเพิ่นยังถิ่มไว้อยู่ในเฮือนน่ะ หน้าแก่นเป็นแก่นยังสิให้เขามาดำซอย เซาเด้อ มาสุกตลาดแล้ว ปีเดียวหลาบเลย แข็งบ่แม่นหยังบ่ หักม่วนนั่นแหละ มาดำหน้าบ้านเพิ่นพี่น้อง คนหลาย ม่วนดี ดำแป๊บเดียว ดำแป๊บเดียวแล้วให้ ม่วน คนหลายม่วนเนาะ ดำนา เป็นสิบ ข้าวเดียวแล้วให้ ข้าวเดียวแล้วให้ ลงคนหนา ๆ ให้หนึ่งคนหนาๆ คักๆ กันละ หน้าเพิ่นก็กระเจาะน้อยๆ ไปเจอให้หน้าบ่าวสุกคนนั้นจะให้ หน้าให้ใหญ่นะ สำเร็จ แต่หลายหน้าแถวนี้เขาบ่ค่อยเฮ็ดให้ใหญ่นะ หน้ามันบ่เพียงเลย คันจะไปเถิงให้เพียงมันเลยเฮ็ดให้ใหญ่ มันก็สิแบบว่าน้ำบ่เสมอ แม่นเลย มันบ่คือหน้า ขี้คร้านได้ดำหน้าให้ใหญ่นี่ หน้าแล้ว แนมมึงทั้งหลังนี่อยากให้อยู่แล้ว ซ้ำที่สุดหนา กว้างแท้กว้างบ่าว่าหน้าเพิ่น อ๋อ กินไหมข้าวนี่ ผัดกะเพรา โอ้ย ยังบ่อยากซ้ำ ยังบ่อยาก เบิ่งหน้ามันเลย มันบ่ค่อยกินข้าวกินน้ำ ดีเลย มันจังบ่เปลืองเนาะ มันเปลืองพอ แนวบ่ดับบ่ดีมันยานะ เขามายา ตะกี้สิจ้าง 100,000 ให้มันเลิกทุกอย่าง มันบ่ บาดบ่จ้างเลิกเองแน่ คนบ่มัก คนบ่มักดีเลย เช็ด เอาวงเช็ด พี่ พี่ เจ้าของวันเกิดจนหัวหยุ่งหัวยอง ผู้ใดอยากเห็นคลิปหลุดเจ๊อำมาละ เบิ่งนำข่อย โอ้ย ไปแม็กเมกกันดีเดียวผู้ใหญ่ ผู้ใดอยากเห็นคลิปหลุดบ่าวสุก มาเบิ่งนำข่อย เนาะ อำมาละ เฮ้ย หลุดโลก อันนี้ ตื่นเช้ามาละ บ่าววงก็ถ่ายคือกัน โอ้ย ใส่แว่นตาดำถอดเสื้อ ในช่วงฟิวนะเฮา ซุมเฮาบ่ค่อยจื่อเนาะ บ่จื่อ ตื่นมาจังว่า เออ เห็นเพราะ โอ้ เป็นปานขนาดนั้นเลยเหรอ ยังประมาณนี้ แล้วก็อยู่ว่าคนเมาบ่ เมา พอ เมาแล้วเป็นบ้า เมาแล้วเป็นบ้าเนาะ เมาแล้วก็เป็นบ้า เห็นบ่เขาเว้า อย่าถือคนบ้า อย่าซาคนเมา ตื่นมาผักข่อย เออ คือใส่เสื้อในนอนอยู่ในโซฟา โอ้ย นมเพิ่นเด้ ห้าวหมากพร้าวนี่ ใส่เสื้อในไปเต้นดองดอง เอ้าว่ะ แม่นบ่าววงมาลักข่มขืนก็สิบ่ฮู้เรื่องเลย ดีแต่เพิ่นบ่เฮ็ดหยัง เออ ไคอยู่ ยังมี เจ้านี่ยังนิสัยยังโอเคอยู่ แสดงยังฮับได้อยู่ ไคแต่บ่าววงบ่ข่มขืน ผู้ใดอยากเห็นมาเบิ่งเด้อ ข้อยจะเอาลงเฟซก่อน ถ้าคุณเห็นเรานอนในสภาพนี้คุณจะทำอะไร อันดับแรก ไปหาเอาหมู่มาหากินอีกแล้วเอ้ย เอาเราไปถิ่ม เจ้าก็ยังมีอันนั้นจับโทรศัพท์ถ่ายเราอยู่เนาะ เออ แต่ข้อยบ่ได้จับ แสดงว่าข้อยถ่ายแล้ว เอาตื่นขึ้นมา เอ้า คลิปเจ๊อำมาลาตัวนี้ คิดว่า เอ้า ไปถ่ายแล้วตอนไหนวะ ข้อยว่า บัดหมู่สิแบล็กเมล์เพิ่น เพิ่นว่า โอ้ย จะแม่นถ่ายนอนสมาหล่อแท้ มันบ่มีท่าอุบาทว์เลย เราเซฟเจ้าของไว้แล้ว เรายังเมาบ่หนัก เจ้าต้องมอมเรากว่านั้นอีก แล้วจะอยากเห็นท่าอุบาทว์ ข้อยเมาแล้วข้อยเปลี่ยนไปเลยบ่อย คนละคนเลยได้เหรอ อีหลี ข้อยเมา อย่าถือสาข้อยได้เหรอ เอาเต็มที่โลดมาแล้ว เมาแล้ว เอาเต็มที่แล้วข้อยแก้เสื้อเต้นได้เหรอ เอาเต็มที่โลดข้อย เราแก้เสื้อใส่แล้ว เต็มที่โลดข้อย มันบ่ได้มีไผอยู่นี่นะ มีแต่ญาติพี่น้องข้อยเบิดเลย มีแต่หมู่คู่เบิด เขาบ่ได้เจอ เราแก้ เขาเว้าแนวนั้น ใส่แล้ว เออ แต่ว่าแม่นใส่ อย่าถือสาข้อยเด้อ เขาบ่ได้เจอ อย่าถือสาข้อยเด้อ โอ้ย บ่ถือสาดอก เต็มที่โลด บ่สุก เต็มบอก หลังจากที่บอกแล้วเต็มที่ปุ๊บ เราแก้เสื้อใส่เลย ปลดปล่อยเนาะ จื่อได้แต่ว่าสาวร้อยเอาโทรศัพท์ไปเมี้ยนให้ เอามา ข้อยสิไปเมี้ยนให้เจ้าแล้วว่า ข้อยย้านมันเสียของเจ้า โทรศัพท์ก็ถือตกเป้โลด แม่นบ่ เออ ตกเป้มันอยู่แล้ว เอา เราเมา เอาโทรศัพท์เราไปไว้ก่อน จักหน่อยแว่นเพิ่นก็ดึงออกดึงเข้าอีก จังมันมัวบ่เลย เพิ่นสิว่าแว่นเพิ่นมัวนะ แต่แท้แว่นมันบ่ได้มัว คนตามันสิมัว ดึงออกดึงเข้าอยู่ โอ้ย บ่ได้จื่อเจ้าของว่าเฮ็ดแนวนั้นลงไป ว่าบ่จื่อ สมพอนะ ก็จะว่าคนเมาแล้วเป็นบ้า จื่อแน่บ่จื่อแน่ เจ้าร้ายน่ะบ่จื่อหลายกว่าข้อย เออ แต่เจ้ามาปลุกดึงข้อยไปนั่นก็สี่เทื่อ ข้อยจนเหงา ม่วนๆ พี่น้อง เมื่อคืนนี้ม่วนอีหลี เต็ดเอาบ่ซะ บ่ได้ คือบ่ได้กินเบียร์แบบนี้จักเทื่อเด้ พากันเต้น กินก็กินแบบจิบๆ จนว่า แต่มีเจ๊บ่ล่ะ เพิ่นก็บ่กินนะ เพิ่นว่า สุดท้ายไปเต้นนุ่งแนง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  ไปหาสะเสื้อข้อยมาใส่ เห็นบ่ แม่นบ่ เออ เสื้อข้อยได้เสื้อผ้าข้อย เปลี่ยนแข่งกันบ่ ข้อยว่าอยู่ เราไปเปลี่ยนเสื้อตอนไหน ข้อยว่า เวลาก็หาสุด จักหน่อย จักหน่อย เมาเลยเปลี่ยนเสื้อเด้อพี่น้องพวกนี้ เปลี่ยนชุด เออ เปลี่ยนชุด เปลี่ยนชุด รอบแรกออกมากัน ยังเจ้าของวันเกิดเนาะ ชุดขาวแบบเรียบๆ หรูๆ ต่อมาก็เป็นมาดาม ชุดที่สามมาพอรอยสาวญี่ปุ่น คิวอีโนนี่ เสื้อในตัวเดียว โย่ โห เสียง โอ้ โทรศัพท์ เสียงเพลง พี่น้องจ๋า ไม่มีอะไรพาจากกันเลยจ้า ฮัลโหล ขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจจ้า สวัสดีจ้า อ๋อ ข้อยเห็นเบอร์นี่โทรมา สบายดี แม่น จะโทรหาข้อยเฮ็ดหยัง เอ้า